ประจ๋ำวันศุกร์ ก็ปิ๊กมาปะกั๋นแถมเหมือนเช่นเกย โดยมีหลวงลุงชัยวัฒน์ นาคเสโน และก็ต๋นตั๋วอาตมาภาพ สามเณรรัก ปัญโญนันท์ แห่งวัดสันเหมือง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ฮ่วมกั๋นดำเนินรายก๋าน ตางสถานีวิทยุแห่งนี้ อันมีสถานีวิทยุห้วยตองสักเรดิโอ 98.75 แต่ต๋อนนี้สถานีวิทยุห้วยตองสัก ฮู้สึกว่าจะมีปัญหา มันบ่ดัง ก็ศรัทธาญาติโยมก็ไปฟังตาง 89.50 เนาะ ต้านตี้ฮับตาง 104 ได้ก็ฟังตาง 104 หรือว่าจะไปตางบ้านทุ่งเรดิโอก่อน สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ แล้วก็สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 ป้ออุดม แม่เทียมวัน พุทธวงศ์ สถานีวิทยุวัดน้ำบ่อซาววา 100.25 เมกะเฮิรตซ์ สถานีวิทยุวัดฝายหิน 104.50 สถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม และอีกหลายสถานีตี้เปิ้นฮับสัญญาณในวันนี้ ลองบอกเบอร์หื้อลุงดงก็มา ผมแยกว่าผม หื้อมันโทรมาหาผมก่อน ว่าใด ผมจะ มันวิทยุมันจะดังก่ออีกนะครับ ผมแยกเขา ป้อลุงโดมเนาะ สุมาเต๊อะ ป้ออุดม พุทธวงศ์ ถ้าว่าป้ออุดมได้ฟังอยู่ก็ขอหื้อโทรหาเจ้าหน้าตี้ โทรหาเจเจกำ โทรหาเจเจกำ 085 623 2408 085 623 2408 โทรหาเจ้าหน้าตี้ โทรหาเจเจกำ เจเจอยากจะฮู้ว่าสถานีไหนขัดข้องพ่อง แต่ว่าตี้ห้วยตองสักนี่ ฮู้สึกว่าจะมีปัญหาตั้งแต่ตะกี้มาละ ก่อนตี้อาตมาจะมา ต๋อนนี้ตางต้านบิ๊กบอสเฮาก็ก่ำลังแก้ไขเนาะ ถ้าอย่างใดช่วงเปิดสายบึ้น ดีบ่ดีอย่างใดก็แจ้งผลก๋านฮับฟังกั๋นได้เนาะ ศรัทธาญาติโยม มาปะกั๋นวันนี้ เป๋นวันศุกร์ตี้ 23 เมษายน พุทธศักราช 2564 เดือน 8 เหนือ เดือน 6 ใต้ ออกมานี่ 12 ค่ำ ออกมานี่ 12 ค่ำ พร่ำว่าเป๋นวันศุกร์ รายก๋านสารธรรมยามแลง ปูน วันนี้เปิ้นก็บ่ได้อยู่เนาะ อาตมาก็เลยมาอู้มาจ๋ากับศรัทธาญาติโยม ในวันนี้ ก็เหลือเวลาแถม 3 วัน ก็จะเป๋นงานเดือน 8 เป็ง หรือว่าเพ็ญเดือน 6 แต่ว่าปี๋นี้มันบ่ใจ้วันวิสาขบูชา ศรัทธาญาติโยม วันวิสาขบูชาต๋ามปกติจะเป๋นวันเดือน 8 เป็ง แต่ว่าปี๋นี้มันเป๋นปี๋อธิกมาส เป๋นเดือน 10 สองเตื้อ หรือว่าเดือน 8 สองหน วิสาขบูชาก็เลยเลื่อนไป เลื่อนไปเป๋นวันตี้ 26 เลื่อนไปเป๋นวันตี้ 26 พฤษภาคม เลื่อนไปเป๋นวันตี้ 26 พฤษภาคมไปเหียนะ เลื่อนไปแถม 1 เดือนเนาะ ศรัทธาญาติโยม ก่อนตี้อาตมาภาพจะเสนอเรื่องราวต่างๆ นั้น ก่อนอื่นอาตมาภาพขออนุญาตชี้แจ๋งหื้อกับศรัทธาญาติโยม ตี้เปิ้นสงสัย แล้วเปิ้นก็มีญาติโยม เปิ้นหวังดี เปิ้นก็โทรมาบอกหื้ออาตมา ซึ่งอาตมาก็อึดอัดใจ๋มาตั้งแต่ก่อนปี๋ใหม่มาละ แต่ว่าปอดีช่วงปี๋ใหม่นะอาตมาบ่ได้มา อาตมาก็เลยมาชี้แจ๋งในวันนี้ หื้อศรัทธาญาติโยมได้สบายใจ๋ นี่ก็เป๋นข้อความของโยมท่านนึ่ง เปิ้นโทรมาหาอาตมา เปิ้นโทรมา โยมท่านนี้ อาตมาก็ฮู้จักเปิ้นดี เพราะว่าเปิ้นเป๋นแฟนรายก๋านของหลวงลุง เปิ้นเป๋นแฟนรายก๋านของหลวงลุง หลวงลุงเจ้า หลวงลุงก็ฮู้จัก แต่อาตมาบ่เอาจื้อเปิ้นออก อาตมาขอสงวนไว้ โยมท่านนี้เปิ้นก็โทรมาว่า ลูกเณร อันนี้จะบอกหื้อด้วยความหวังดีเน่อ ว่าจาใดโยม คือเปิ้นอู้กั๋นหนาหูว่า ลูกเณรเนี่ยไปลู่รายก๋านหลวงลุง ทั้งๆ ตี้รายก๋านนี้เป๋นรายก๋านของหลวงลุง แต่ว่าลูกเณรไปลู่เปิ้นจัด เปิ้นอู้กั๋นมา โยมก็บ่สบายใจ๋ โยมก็มาอู้กับลูกเณร วันนี้อาตมาก็จะมาชี้แจ๋ง มาอู้ มาอธิบายหื้อฟังว่า อาตมานั้นบ่ได้ลู่รายก๋านของหลวงลุงแต่ประก๋านฉันใด อาตมาเพียงแต่ว่ามาแบ่งเบาภาระของหลวงลุง เพราะว่าบางทีหลวงลุงก็จัดตัดติดๆ กั๋นหลายวัน ทีนี้อาตมาภาพก็อินดูหลวงลุง ซึ่งว่าหลวงลุงนั้นเป๋นครูบาอาจ๋ารย์ เป๋นป้อครูเก๊า ป้อครูเหง้าแห่งอาตมาภาพ อาตมาภาพก็เลยว่า ผมขออนุญาตมาแบ่งเบารายก๋านของหลวงลุง ซึ่งหลวงลุงกับอาตมาก็บ่มีอะหยังกั๋น หลวงลุงกับอาตมาก็เข้าใจ๋กั๋นดี ทีนี้เมื่อก่อนก็หลวงลุงเปิ้นก็มาจัดตวย แต่ภายหลังมาเปิ้นก็ว่า เอ้า สาระตั๋วเก่านัก ตั๋วเก่าก็จัดไปเลย แล้วก็ดูตั้งจะเปิดสายเวลาใดก็ได้ หลวงลุงเปิ้นก็บ่จัด แต่เปิ้นก็อยู่ในเบื้องหลัง เวลาตี้อาตมาผิดอันใดเปิ้นก็ชี้แจ๋งในเบื้องหลังว่าอันนี้มันบ่ถูกเน่อ เฮาบ่ได้โขดกั๋น อาตมาบ่ได้ลู่รายก๋านของเปิ้น แต่มีโยมท่านนี้เปิ้นก็บอกว่า โอ้ เปิ้นอู้กั๋นหนาหู เนี่ยเปิ้นบ่โทรหาลูกเณร เพราะว่าเปิ้นจังลูกเณร ก็มาจังอาตมาเรื่องใด ศรัทธาญาติโยม ก็มาจังอาตมาโดยตี้ญาติโยมบ่โทรถามนี่นะ ญาติโยมตี้ฮู้เบอร์อาตมาก็สามารถจะโทรได้นี่เนาะ ว่าเรื่องราวมันเป๋นอย่างใด อาตมาก็จะได้อู้หื้อฟังเนาะ ศรัทธาญาติโยม อันนี้ศรัทธาญาติโยมก็เข้าใจ๋กั๋นเน่อ อาตมาบ่ได้ลู่ แล้วเอาไปเอามาคนใหญ่มันจะมาผิดกั๋นโดยตี้หาเรื่องหาราว บ่มีเรื่องบ่มีราวหยังจะต้องมาผิดกั๋นโดยบ่ใจ้ ถ้าอาตมาบ่อู้ ก็ศรัทธาญาติโยมก็จะต้องโทรไปหาหลวงลุง แล้วจะต้องใส่ความอันนั้นอันนี้ แล้วอาตมากับหลวงลุงก็จะได้มาขัดใจ๋กั๋นโดยตี้บ่ฮู้เรื่องฮู้ราว ศรัทธาญาติโยม อันนี้อาตมาขออู้ชี้แจ๋งกับญาติโยมว่าอาตมาบ่ได้ลู่ แต่อาตมามาแบ่งเบาภาระของหลวงลุงเปิ้น แล้วหลวงลุงกับอาตมาก็เป๋นลูกศิษย์อาจ๋ารย์กั๋น อาตมาจะไปเนรคุณ ครูบาอาจ๋ารย์ได้จาใด ศรัทธาญาติโยม อาตมาบ่ได้ฮู้ อาตมาก็มาแบ่งเบาภาระเปิ้น อี้บ่ดาย ศรัทธาญาติโยมโปรดเข้าใจ๋ต๋ามนี้เนาะ เอาละ อาตมาก็ชี้แจ๋งได้เต้าเอี้ยเน่อ ก็ขอบคุณโยมตี้เปิ้นโทรมาหาอาตมาตวย แล้วก็อาตมาก็ดีใจ๋นะ บอกกั๋นเต๊อะ จ้วยกั๋นติ จ้วยกั๋นก่อ จ้วยกั๋นติ จ้วยกั๋นก่อ อันใดมันบ่ดีก็ว่ามาเต๊อะ แต่อยากหื้อญาติโยมโทรเข้าหาอาตมาเป๋นก๋านส่วนตั๋วดีกว่า หื้ออาตมาจะได้อู้หื้อฟังเนาะ บ่ต้องไปอู้คนนั้น อู้คนนี้ อู้คนนั้น อู้คนนี้ 10 คนกำเดียวมันจะไปแปรสภาพละ คนนึ่งกองมาอย่างนึ่ง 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 กำอู้มันเหมือนกั๋นลอ ศรัทธาญาติโยมแบบไปเยี่ยมคนไข้นั่นน่ะ ศรัทธาญาติโยมไปเยี่ยมคนไข้ตี้โฮงยา ไปตวยกั๋นแต๊ๆ อู้บ่ตรงกั๋นสักคน คนนั้นเป๋นจาใดพ่องไอ้นะ คนนั้น โอ้ เนี่ย กิ๋นข้าวมาบๆ หัน เวลาหัน โอ้ สุมาเน่อ มึงก็มากะ คิงก็มากะ แหมคนนึ่ง ไปว่าไปเลย บ่ใจ้ฮู้คิง มีก้าลมหายใจ๋ดุกดิกดุกดิก เยียะ คนนึ่งก็อู้ ปะทะ ก๋ำมือเฮาแน่นแต๊ก มันเจื้อใจ๋ใผบ่ได้ ศรัทธาญาติโยม มันเจื้อใจ๋ใผบ่ได้ ฉะนั้นอาตมาจึงบอกนะ ถ้าว่าเป๋นไปแอ่วหาคนไข้เนี่ย อาตมาว่าควรจะไปเองดีกว่า เป๋นอย่างใด ไปเองดีกว่า เออ ไปเองดีกว่านะ มันจะดี อันนี้อาตมาเอามาอุปมาบ่ได้นะ อย่างศรัทธาญาติโยมจะว่าอาตมาเนี่ย ถ้าจะหื้อดีโทรหาอาตมา แล้วอาตมาจะอู้หื้อฟัง เอาอี้ดีกว่าเนาะ เฮามาปะกั๋นวันนี้ ศรัทธาญาติโยม วันนั้นอาตมาก็เล่านิทานหื้อศรัทธาญาติโยมได้ฟังกั๋น เป๋นนิทานเรื่องนกขี้ไถ นกขี้ไถกับเหยี่ยว หรือว่านกขี้ไถกับแหลว อาตมาก็เล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น วันนี้อาตมาก็จะเอานิทานมาแถมเรื่องนึ่ง เป๋นนิทานปรัมปรา เป๋นนิทานบ่าเก่า เรื่องกรรมของป้อนาค กำว่าป้อนาคตั๋วนี้ก็คือ ป้อนาคก็คือผู้ตี้จะบวชพระ จะเป๊กตุ๊เองเนาะ ผู้ตี้จะเป๊กตุ๊ นุ่งชุดขาวนะ เปิ้นฮ้องป้อนาค หรือว่าพระนาค บ้านเฮาจะฮ้องกั๋นว่าพระนาค ตางใต้เปิ้นจะฮ้องว่าพระนาค หรือว่าพ่อนาค ถ้าแม่นาคมานี่ก็ตั๋วใผตั๋วมันเน่อ แม่นาคพระโขนง เออ เจเจเกยหันก่อ แม่นาคพระโขนง พี่มากจ๋าน่ะ เออ น่ะ อันนี้ศรัทธาญาติโยม กรรมของป้อนาค กรรมของพระนาคนี่มีความหมายจาใด กำโบราณเปิ้นห้ามว่า เวลาตี้เฮาจะบวชเป๋นพระก็ดี เป๋นเณรก็ดี ถ้าเป๋นเณรก็ใส่ชุดลูกเกี้ยว ถ้าเป๋นตุ๊เจ้าก็ใส่ชุดนาค ชุดขาว เปิ้นเยียะหยัง เปิ้นเถิงห้ามไปตี้อื่น เปิ้นเถิงห้ามกั๋นนักกั๋นหนา กำโบราณเปิ้นว่าห้ามพระนาคไปตี้อื่น มันจะมีเหตุเภทภัยตี้บ่พึงประสงค์ มันจะมีเหตุเภทภัยอาจจะเกิดขึ้นกับป้อนาค เปิ้นมีเรื่องเล่าว่าอย่างอี้ เป๋นต๋ำนาน ต๋ำนานของป้อนาคอี้เนาะ ถ้าเฮาจะอู้ก็มันเป๋นต๋ำนาน มันจะว่านิทานได้ก็บ่ใจ้ มันเป๋นต๋ำนานตี้เปิ้นเล่าสืบกั๋นมา เปิ้นว่าเมินมาละ ในสมัยไหนบ่ฮู้ จะก่อนพุทธกาลหรือว่าหลังพุทธกาล อาตมาก็บ่อาจฮู้ได้ เพราะว่าในต๋ำนานในนิทานนั้นเปิ้นบ่ได้แจ้งมา เปิ้นบอกว่ายังมีสองผัวเมีย ราะว่าในอดีตกาลนานมาแล้ว ยังมีสองผัวเมียแป๋งบ้านอยู่ในละแวกของบ้านเศรษฐีผู้นึ่ง แต่ว่าสองผัวเมียเนี่ย มีฐานะค่อนข้างว่าปอมีอันจะกิ๋น ปอฮ้ายปอดีอะ จะว่าตุ๊กข์ก็บ่ตุ๊กข์ จะว่ารวยก็บ่รวย แต่ส่วนผัวนั้นปลูกผักปลูกไม้ ปลูกผักไม้ไส้เครือ ปลูกบ่าเต้าบ่าแตง ถ้าว่าหน้าพืชผัก หน้าพืชผักผลไม้ออกก็จะไปนอนตี้สวน จะไปนอนตี้ แต่ก่อนเปิ้นแป๋งตูบโต้งอะเนาะ แป๋งตูบโต้ง เอานอนเฝ้าบ่าเต้า กั๋วขโมยจะมาลักบ่าเต้ากา กั๋วขโมยจะมาลักบ่าแตงกา มาลักผักกา ลักตั้งหน่อกานี่นะ ป้อจายนี่ก็จะไปนอนตี้ห้างโต้ง หรือว่าตูบโต้ง ถ้าเป๋นภาษาภาคกลางเปิ้นก็ฮ้องว่าหยัง กระต๊อบ กระต๊อบ บ้านเฮาฮ้องว่าตูบ บ่าเดี่ยวนี้ตูบ ตูบโต้ง ห้างโต้งเนี่ย ศรัทธาญาติโยม บ่าเดี่ยวนี้เอาแป๋งบ้านได้ ทำแตนบ้านได้ เป๋นตี้เป๋นบ้านพักได้ สมัยก่อนนี่แป๋งตูบพางไว้ มุงตองเหีย มุงคาเหีย ละไว้หั้น เอาเป๋นตูบ ละไว้หั้น เอาเป๋นตูบเฝ้าบ่าเต้า เฝ้าหยัง เอาไว้กิ๋นข้าวกิ๋นน้ำ เอาไว้อยู่โฮ่ม แต่สมัยบ่าเดี่ยวนี้ โอ้ ห้างโต้ง งาม บ้านบ่าฮ้ายบ่าดียังอายเน่อ บ้านบ่าฮ้ายบ่าดียังอายเน่อ ตูบโต้งบ่าเดี่ยว ทีนี้ ป้อจายคนนี้ก็ละเมียนะ ละเมียหื้ออยู่บ้าน เพราะว่าเมียมารลูก เมียมารลูก หรือว่าเมียตั้งต๊อง ก็หื้อเมียอยู่บ้านว่า สูบ่ต้องไปอะ ข้าจะไป สูอยู่บ้านเนี่ยเน่อ หื้อฮักษาต๊องฮักษาไส้หื้อดีๆ เน่อ ฮักษาลูกในต๊องเน่อ ห้ามไปโบ๊ะหลัว ห้ามไปอะหยังต่างๆ ห้ามไปยกหนักยกหยัง ข้าจะเป๋นผู้ตี้มาผ่อมาดูแลสูเอง เรื่องตักน้ำต๋ำข้าวขอเป๋นเรื่องของข้า สูฮักษาลูกในต๊องเต๊อะ อี้นะ ผัวมันก็ไปนอน ศรัทธาญาติโยม ไปนอนก๋างโต้งนั้นนะ ไปเฝ้าบ่าเต้าพ่อง เฝ้าข้าวพ่อง เฝ้าหยังพ่อง เยียะกะ ทีนี้ คืนนึ่งเนี่ย ผัวมันก็มอกเคิ้มหลับนี่ มอกเคิ้มหลับนี่ จะเป๋นหลับเป๋นฝันน่ะ ก่ำลังจะหลับ ก็ได้ยินเสียงคนอู้กั๋น อันนี้ฝ่ายผัวนะ ผัวก็ได้ยินเสียงคนอู้กั๋นว่า เอ แถมเสียงนึ่งก็บอกว่า เอ๊ะ บ่าถ้า เฮารอหื้อมันเกิด แถมเสียงนึ่งก็บอกว่า เอ๊ะ เฮารอหื้อมันใหญ่ดีกว่าบ่ มันมอกเป๋นนักเรียนนี่ เป๋นละอ่อนน้อยนี่ แถมคนนึ่ง เอ๊ะ บ่ได้ บ่ได้ เฮารอกิ๋นต๋อนตี้มัน วันมันบวชนาคดีกว่า ผัวมันก็ฟังแล้ว เอ๊ะ อะหยังเขาจะกิ๋นใผ บ่าล่างว่า ลูกเฮาตี้อยู่ในต๊องเหียก้า โอ้ บ่ไหวละ เฮาจะต้องไปบอกหื้อเมียเฮาหื้อระมัดระวังตั๋วตลอดเวลา แม้ลูกเกิดก็ห้ามประมาทลาสาลูกเป๋นอันขาด ว่าอั้น ผัวมันก็บ่นอนละ ก๋างโต้ง ใผจะเอาหยังไปก็เอาไปเต๊อะ ห่วงเมียห่วงลูกมากกว่า ผัวมันก็ไปบ้านตึงคืนน่ะ ไปเถิงบ้านก็ไปอู้หื้อเมียฟัง เมียมันก็ เอา ว่าอย่างอั้นสู เออ ว่าอย่างอั้นนะ ข้าได้ยินมากับหู สูก็ต้องหมั่นดูแลเน่อลูกเฮาแหนะ ไปไหนก็ก้อยย่างก้อยจานพ่อง จะไปย่างโวยล้ำไป ระวังจะตกลูกจะแท้งนะ เยียะนะ เมียมันก็ฮักษาน่ะ ฮักษาลูกในต๊อง จ๋นเถิงว่าลูกเกิดมา พอลูกเกิดมา ป้อแม่ก็บ่ได้ประมาทลาสา จะไปตี้ไหน ป้อแม่ก็ต้องคุมไป กั๋วมีอันตรายเกิดขึ้น จ๋นเถิงเป๋นนักเรียนไปโฮงเฮียน ป้อแม่ก็ยอมเสียก๋าน ไปเฝ้าลูกในโฮงเฮียน กั๋วเปิ้นมาลักมาจก กั๋วเปิ้นมาฆ่าลูกตั๋วเก่า เพราะว่าป้อมันฝันบ่ดี จ๋นเถิงอายุได้ครบบวช อายุได้ 20 เมื่ออายุได้ 20 ป้อแม่ก็จัดก๋านบวชหื้อ จัดก๋านในงานบวช จัดก๋านเป๊กหื้อ โดยไปนิมนต์ตุ๊เจ้า ไปนิมนต์ตุ๊เจ้า เจ้าอาวาส นำละอ่อนไปอยู่กับวัดก็สอนขานนาค ป้อแม่ ป้อก็ไปคุมประจ๋ำ กั๋วว่าลูกจะมีอันตราย เพราะว่ากำสุดท้ายเขาบอกว่ากิ๋นเอาต๋อนบวชนาค ป้อก็เฝ้าดู ถ้ามีอะหยังก็ป้อจะสละแม้กระทั่งชีวิต วันพูก ฮอดวันพูกเมื่อเจ๊าจะเป๋นวันบวชของลูก วันนี้เปิ้นหื้อบวชนาคลอ นอนวัดคืนนึ่ง เปื้อพระอุปัชฌาย์จะได้ซ้อมก๋านขานนาค กุฏฐัง นัตถิ ภันเต คันโธ นัตถิ ภันเต กิลาโส นัตถิ ภันเต โสโส นัตถิ ภันเต อปามโร นัตถิ ภันเต นี่นะ มนุสโสสิ อามะ ภันเต ปุริโสสิ อามะ ภันเต ปุจฉิโสสิ อามะ ภันเต นาสิ ราชะพะโท เนี่ย เฮาได้นะ ศรัทธาญาติโยม ก๋านซ้อมขานนาคนี่เฮาได้นะ ทีนี้ก็ป้อนาคก็ท่องได้หมด ท่องได้หมด ทีนี้ก็เดิ็กมาละ เครื่องไฟก็หยุด เปิ้นมีเครื่องไฟลอ แห่ก๋อง แห่ก๋อง กนข้าวหนมปาด โอ้ เกียมอย่างดีอะ จะบวชป้อนาค จะบวชตุ๊เจ้าในวันพูก ก๋องก๋องก็เล่นกั๋น หมู่ฮ้องเพลงก็ฮ้อง จ๋นปอเดิ็กปอดื่น ศรัทธาญาติโยม พอเดิ็กปอดื่นแล้ว พ่องก็นอนวัด พ่องก็ปิ๊กบ้าน เอกอะเนาะ ส่วนว่าป้อของป้อนาคเนี่ย ป้อของป้อนาคก็เฝ้าป้อนาคอยู่ในโบสถ์ ปิดประตู๋โบสถ์ กั๋วมีอันตรายจะเกิดขึ้นกับลูก เพราะว่าในตี้ได้ยินนะ บอกว่าจะกิ๋นในวันบวชนาค ทีนี้มันก็บ่ฮู้ว่าจะเป๋นกรรมเป๋นเวรอะหยังของป้อนาค เฮาก็บ่อาจจะฮู้ได้ ป้อนาคเนี่ยเกิดอาก๋านเจ็บต๊อง ใค่ถ่าย บ้านเฮาสมัยก่อนเฮาว่าไปป่าไห้เนาะ ไปไหน ขอไปป่ากำร้อยอะ คือใค่ถ่าย ห้องน้ำถ้าจะบ่มีสมัยนั้นเนาะ ถ้าห้องน้ำมีก็คงเข้าห้องน้ำ ห้องน้ำถ้าจะบ่มี ทีนี้ก็ปรากฏว่า ป้อนาคก็บอกว่า โยมป้อ ผมเจ็บต๊อง ผมใค่ถ่าย เอา ป้อนาค ป้อของป้อนาคเนี่ย ก็คุยคายลุกขึ้นมากำไฟฉายครับ บอกนึ่ง กำไฟฉายอย่าบอก แต่ก็บ่ไวเอาปืนไปตวย เพราะป้อของป้อนาคนี่ต้องคอยระวังลูก เอาปืนไปตวย ถ้าจะเป๋นปืนบ่าแต๊บอะเนาะ หรือว่าปืนแก๊ป เฮาว่าปืนแก๊ปก็คือปืนบ่าแต๊บนะ ปืนบ่าแต๊บตี้มันยาวๆ สวกๆ ก็เอาใส่อะ แต๊บปึ้งนั่นน่ะ ทีนี้ก็ไปเถิงเนินป่า ไปเถิงเนินป่า ป้อก็เกียมของไปตวย ผ่อ ก็ได้ขุดโม่งนะ ศรัทธาญาติโยม เอาข้าวบกไปตวยลอ เอาข้าวบกไปตวย ขุดโม่ง ปอตี้ลูกจะถ่ายเข้าใส่ใน ป้อนาคจะถ่ายใส่ในโม่งนั่นนะ ใส่ในขุมนั่นนะ ขณะตี้ป้อนาค พระนาคก่ำลังนั่งถ่าย ทีนี้ก็ ป้อของป้อนาคก็ยืนอยู่ ยืนเฝ้า ในขณะนั้นก็มีเสือตั๋วนึ่ง ลุกตี้ไหนบ่ฮู้ กระโจนจะมาหาป้อนาคปอดี ก่ำลังจะย่องมาตางหลัง เสือนะย่องมาตางหลัง เปื้อจะตะครุบพระนาคตี้ก่ำลังนั่งถ่าย ป้อของพระนาคนะหัน โอ้ เสือลูกนี่ มัน ไอ้เนี่ยกาจะมากิ๋นลูกกู ก็ปืนเข้าใส่บ้ม พอปืนเข้าใส่บ้ม ทีนี้ก็ป้อนาคก็บอกว่า โยมป้อ วันนี้เป๋นวันมงคลของลูกนะ วันพูกลูกจะบวชแล้ว ป้อฆ่าเสือเยียะหยัง ป้อยิงเสือเยียะหยัง ป้อของพระนาคนี่ก็เลยอู้หื้อป้อนาคฟังว่า โอ้ ป้อนาค ใจ๋จริงป้อเนี่ยจะฆ่าสัตว์ได้เยียะหยัง มันเป๋นงานมงคล แต่ว่าป้อจ๋ำใจ๋ต้องฆ่าเสือตั๋วนี้ แล้วโยมป้อฆ่ามันเยียะหยัง ป้อของป้อนาคก็เล่าตั้งแต่เก๊าสุดป๋าย อู้หื้อป้อนาคฟัง ป้อนาคนี่ก็เกิดความมิ่งขึ้นมา โขดขึ้นมา ก็เลยเตียวนะ สุมาเต๊อะ เอาไม้แก้งก้นเรียบร้อยนะ สมัยก่อนมันใจ๊ไม้แก้งก้นเนาะ สุมาเต๊อะ ถ้าถ่ายแล้วไม้แก้งก้น แก้งก้นเสร็จ นุ่งผ้าเสร็จ มีไหนป้อเสือตั๋วนั้น นอนต๋ายนี่ลอ ป้อนาคนี่ก็เตียวไปหาเสือ มึงอยากจะกิ๋นกูกา อ๋อ บ่าเดี่ยวนี้มึงอยากจะกิ๋นกูแล มึงจึงจะจ้องย่องมาตางหลังเปื้อจะกิ๋นกูแล กิ๋นก็ได้ เอาส้นตี๋นไปกิ๋นก่อนสุมาเน่อ เอาส้นตี๋นกูนี่ไปกิ๋นก่อนปะ ว่าแล้วก็ตี๋นเข้าตั้ง ตี๋นตั้งเสือ ถีบเสือเข้าเต๋มปะ แต่ว่าถีบบ่ถูกตั๋วเสือ ปรากฏว่าไปถีบเล็บ สุมาออกวิทยุเน่อ มันบ่ดีนะ อ๋อ สุมาแล้วเหรอ ก็เอา พอตี๋นตั้งเสือตะอั้นก็ปรากฏว่าส้นตี๋นของป้อนาคเนี่ย ส้นเท้าของป้อนาคนะ สุมาเน่อ มันอู้ มันบ่เป๋นกำเมือง มันก็บ่ม่วนแต๊ พอป้อนาคเอาส้นตี๋นเข้าตั้ง ปรากฏว่าส้นตี๋นของป้อนาคไปถูกใส่เล็บเสือ ศรัทธาญาติโยม ส้นตี๋นของป้อนาคไปถูกใส่เล็บเสือ เล็บเสือปักตี๋น ปักเท้า ป้อนาคก็ฮ้องอกฮ้องโอย ป้อของป้อนาคหันอย่างอั้นก็ฟั่งอุ้มป้อนาคเข้าไปในโบสถ์ แล้วก็บอกหื้ออุปัชฌาย์ฮู้ พระอุปัชฌาย์ก็หายาต่างๆ มาทาหื้อ แต่ว่าอาก๋านนั้นบ่หาย ป้อนาคก็ได้ฮับตุ๊กขเวทนา เจ็บ ฮ้องอกฮ้องโอย ฮ้องตลอดตังคืน เจ็บ ปิ๊ษแห่งเล็บเสือนั้นก็ทำอันตรายป้อนาค ในตี้สุดป้อนาคก็ต๋ายในคืนนั้นเอง ศรัทธาญาติโยม อันนี้เปิ้นก็ว่า เนี่ย เปิ้นก็เลยมีต๋ำนานว่าระมัดระวังเน่อ เวลาเปิ้นจะมีก๋าน เวลาตี้ป้อนาคลูกใผจะบวชนาค เปิ้นจึงห้ามบ่หื้อขับรถ บ่หื้อขับราง บ่หื้อไปไหน แม้แต่บวชแล้วในตางเมืองเหนือเฮานี่นะ ตางเมืองเหนือเฮาเนี่ย แม้แต่บวชตุ๊ บวชเณร เปิ้นก็ยังมีก๋านอยู่ก๋ำแหม 3 วัน 7 วัน อยู่ก๋ำ แต่บ่าเดี่ยวนี้บ่ใค่มีอะ อยู่ก๋ำเนาะ สมัยก่อนนี่ถ้าเป๊กถ้าบวช เฮาจะต้องอยู่ก๋ำ 3 วัน 7 วัน เป๋นตุ๊เจ้าก็ 7 วัน เป๋นเณรก็ 3 วัน 3 คืน อยู่ก๋ำ กิ๋นข้าว ฉันข้าวสองคาบ นอกนั้นก็ฉันน้ำปานะ อยู่ก๋ำเมตตาภาวนา ผ้าลบตักลบนั่งนี่เปิ้นตึงบ่หื้อละ ถ้าว่าเฮาบวชเณร ผ้าลบตัก ผ้าปกตักปกนั่ง เปิ้นตึงมีลอ ผ้าปกตักผืน ผ้าปกตักผืน ผ้าปกนั่งผืน เอาผ้าลบนั่งเหียผืน ผ้าปกตักเหียผืน กั๋วน้ำแก๋งอย่าไปเปื้อนผ้าเหลือง อี้ เวลาจะไปไหนเณร นุ่งดีๆ เน่อ นั่งดีๆ ผ้าปกตักมีไหน ผ้าหลบนั่งมีไหน ผ้าสองผืนนี้จะขาดบ่ได้เลย อยู่กำจ๋นเถิง 3 วัน 7 วัน เปิ้นก็เจ้นจะออกกำจากในโบสถ์หรือว่าในศาลานั้น ก็ด้วยมีต๋ำนานอย่างเอี้ย ศรัทธาญาติโยม อันนี้อาตมาเอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นเน่อว่า อาจจะเป๋นสาระน้อยๆ อันนี้อาตมาเอาโดยก๋านประพันธ์ของย่าบุญ โดยก๋าน บทนี้ย่าบุญหรือว่าลุงสิริพงษ์ ศรีโกศัย ได้เล่าเอาไว้เมื่อประมาณ 30-40 ปี๋แล้วญาติโยม แต่อาตมาก็สืบทอดเจตนารมณ์ของลุงสิริพงษ์ ศรีโกศัย หรือว่าลุงวีรพันธ์ ศรีโกศัย หรือว่าเฮาฮู้จักกั๋นในนามย่าบุญ ในนามของย่าบุญ ซึ่งเปิ้นก็ได้จากไปเมินละ ย่าบุญหรือว่าลุงสิริพงษ์ หรือว่าลุงวีรพันธ์ ศรีโกศัยนี่เปิ้นก็จากหมู่เฮาไป โอ้ 20 ปี๋หันจะได้ละกะหาเนาะ ศรัทธาญาติโยมว่า เนี่ยอาตมาก็เอามาเล่าหื้อกับศรัทธาญาติโยมเฮาได้ฟังกั๋นว่า ความเป๋นมาเป๋นไปอย่างใด ความเป๋นมาเป๋นไปอย่างใดอี้นะ อาตมาก็เอามาอู้มาจ๋าหื้อกับศรัทธาญาติโยม อาจจะเป๋นสาระประโยชน์ บ่นักก็น้อย ดังละเนาะ อ๋อ ขอบคุณแม่เพนเน่อ เยียะกั๋นเนาะ จ้วยกั๋นแจ้งข่าว จ้วยกั๋นแจ้งข่าว แจ้งข่าวหน่อยเนาะ อันนี้นักข่าวสะพานบุญของอาตมานะ หญิงไทยหัวใจเพชรเนี่ย แม่เพนเนาะ นักสื่อข่าวของอาตมาตวย เป๋นสะพานบุญตวย ศรัทธาญาติโยม อาตมาเอานิทานเรื่องนี้มาเล่า ก็เปื้อว่าเป๋นอุทาหรณ์สอนใจ๋ ใผมีลูกมีเต้าจะเป๊กตุ๊บวชพระ ก็หื้อวันตี้เปิ้นจะบวช เปิ้นห้ามบ่หื้อไปไหนก็เปิ้นบ่หื้อไปเลยนะ ระมัดระวัง โอ้ อยู่ก๋ำ สมัยก่อนอยู่ก๋ำแต๊นะ ศรัทธาญาติโยม อาตมายังอยู่ก๋ำเลย จะไปไหนนี่ป้อลุกตวยเลยอะ ป้อลุกคุมเลยอะ จะไปไหนนะ สุมาเน่อ ข้าเยี่ยวไว้นะ สมัยก่อนมันบ่มีห้องน้ำ ต้องไปถ่ายเบา ไปเยี่ยวนอกวัดปู้น ป้อจะกุมไปละ บ่านี้เปิ้นตึงอย่างอั้นนะ ป้อไปไหนลุกขยับตั๋วน่ะตึงบ่ได้ เฮาจะไปถ่ายหนักถ่ายเบา ป้อกุมไปตลอดนะ เปิ้นว่าอยู่ก๋ำ อยู่ก๋ำเมตตาภาวนา กำบ่ภาวนาก็นอนอยู่ต๋ามนั้นจ๋นกว่าจะออกก๋ำ ศรัทธาญาติโยม อันนี้สมัยก่อนจะอยู่ก๋ำ แต่สมัยบ่าเดี่ยวมันเป๋นภาคฤดูร้อน มันบ่ได้อยู่ก๋ำอยู่เวรอะหยังอะ บ่ได้อยู่ก๋ำอยู่เวรหยัง มีก้ากิจกรรม บ่าเดี่ยวนี้มันเป๋นกิจกรรม คือกิจกรรมต่างๆ กิจกรรมมีครูบาอาจ๋ารย์มาอบรมอะหยัง สมัยก่อนบ่มี เปิ้นหื้ออยู่ก๋ำก่อน ถ้าเป๋นตุ๊เจ้าก็ 7 วัน ถ้าเป๋นเณรก็ 3 วัน หรือว่าเณรจะอยู่ตวยตุ๊เจ้านะ หื้อมันครบ 7 วันเลยก็ได้ แล้วก็เตศน์ธรรมอานิสงส์บวช เตศน์ธรรมอานิสงส์บวช ฉันข้าวน้ำจ้ำข้าวงายแล้ว ฉันเจ๊าแล้วก็เอาครัวไปไว้บนกุฏิ บนโฮง อี้ สมัยก่อนจะมีธรรมอานิสงส์ แล้วก็หื้อป้อนาค บ่ใจ้หื้อป้อนาค หื้อเณร นิมนต์เณรหรือว่าตุ๊เจ้าใหม่เนี่ย ตานของ ตานขันข้าวไปหาป้อเก๊าแม่เง่า แล้วก็เปิ้นก็จะเอาครัวนั่นน่ะ เอาครัวตี้อยู่ในจองนั่นน่ะ ครัวตี้อยู่บนเตียงน่ะ ถ้าอู้จองญาติโยมก็ซ้ำบ่เข้าใจ๋แหมละ กำว่าจองตั๋วเนี้ยก็คือเตียง เอาครัวต่างๆ มุ้งหมอน เสื่อสาดอาสนะ เสื่อสาดอาสนะต่างๆ ปัจจงปัจจัยต่างๆ เอาถวายเณร เณรใหม่ เณรใหม่ก็จะปั๋นปอนโล สมัยก่อนบ่ใจ้ใจ๊ยถาสปีนะ หื้อเอาปอนโวหารน่ะ ปอนเอวังอะ เอวังโหนตุ สัมปติสามิ อิมินา อัคคิธูปะบุปผาราชะตานัง ธัมมะเตสนาตานัง กัปปิยะภัณฑะตานัง สะอะเภสะธารณะ สัพพะโรกิยะโลกุตตะระสัพพะสัมปัตตินัง ยาวะนิพพานะปัจจโย โหตุโน นิจจัง ดีแล อาจารย์ ในวันนี้ก็หากเป๋นวันดี สรีสุภมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีโยมป้อ โยมแม่เป๋นเก๊า พร้อมไปด้วยลูกเต้าเหล่าหลาน จุผู้จุคนก็ได้ยกเอาต๋นตั๋วอาตมาภาพได้สู่ศาสนาแห่งสรีสัพพัญญูพุทธเจ้า ได้ยกต๋นตั๋วอาตมามาบวชเป๋นสามเณร บวชเป๋นตุ๊เจ้า ในทีฆกาละปะนี้ก็ได้น้อมนำมายังจตุปัจจัยไทยธรรมวัตถุบุปผาราชาดวงดอกข้าว เอี้ย มันจะใจ๊ปอนอย่างอี้เลย ปอนยาวๆ เลยสมัยก่อน ตานพระอยู่ก๋ำ แล้วเฮาไปนั่งหัตถบาสนี่ เปิ้นก็ถวายหื้อ เปิ้นก็ถวายเป๋นปัจจัยหื้อพระสงฆ์ตี้มาฮ่วมออกก๋ำเณรใหม่ ปัจจัยก็บ่ใจ้นัก ศรัทธาญาติโยม สมัยอาตมาน่ะ 5 บาท 5 บาท ไอ้ปัจจัยนั้นนะ 5 บาท ตี้เอามาเป๋นนั้นก้า ตี้เปิ้นนั้นนิมนต์มาออกก๋ำหื้อพระน้อย ออกก๋ำหื้อตุ๊เจ้าเนี่ย 5 บาทนั้นนะ ตุ๊เจ้าก็ 15 บาท เณรก็ 10 บาทพ่อง 5 บาทพ่อง อาตมาตานได้ 5 บาทนั้นนะ อันนี้อู้กั๋นบ่ได้เนาะ ศรัทธาญาติโยม เอามาอู้กั๋นเปื้อว่าเรียกน้ำย่อยของศรัทธาญาติโยมว่า เออ เป๋นจาใดหา อี้น่ะเนาะ เป๋นจาใดหา เอี้ย ก็เดี๋ยวเฮามาเปิดสายช่วงตี้สองดีกว่าเนาะ เฮามาเปิดสายบ่าเดี่ยว ก็เดี๋ยวมันจะติดพันแล้วมันจะบ่ม่วน เออ มันจะติดพันแล้วเวลาจะหมด หรือเพราะเวลาเหลือแหม 10 กว่านาที ถ้าเฮามาเปิดสายก็ก่ำลังม่วนๆ อยู่ เออ ก็เดี๋ยวเจ้าหน้าตี้กวักมือละ หมดละเน่อ เออ เจเจคอยถ้าบอกเวลาลอ เจเจนี่นะ เป๋นตึงต๋า เป๋นตึงนาฬิกาหื้ออาตมา อาตมาเอานาฬิกาไป อาตมาบ่ใจ้น้ำใจ๊หรอก อาตมาฟังไปเตื้อ 5 บาทเอี้ย ฮะ 5 บาทเอี้ย เออ เอี้ย นี่ แต่ก่อนมันบ่ใจ้เหรียญอย่างอี้ มันเป๋น อันนี้ นี่เป๋นเหรียญ 2 บาทไปเยียะกั๋นเนี่ย เหรียญ 2 บาทอย่างเนี่ย เจเจเฮ้ย 5 บาทสตางค์เหรียญเนี่ย นี่นะ เป๋นเหรียญเก้าเหลี่ยม เหรียญห้าเก้าเหลี่ยมนี่เท่า เจเจเขานี่บ่ตันได้หัน เหรียญห้าเก้าเหลี่ยม เนี่ย ศรัทธาญาติโยม สมัยก่อนนี่ โห ไปสลากได้ตังค์สัก 10 บาทเนี่ย ปะโถ เปิ้นอวดกั๋น โอ้ มันได้สลากแต๊ อันนี้เตติ อิมินานะ อิมินาได้ 10 บาท เตติตานังจะเต้าใด ศรัทธาญาติโยมว่า เตติตานังอย่างเก่งก็บ่ 2 บาทเกิ่งก็ 5 บาท อิมินานี่ 10 บาทเถิง 15 บาท ถ้าขึ้นซาวนี่ ปะโถ โอ้ ได้ว่า ได้ตังค์เถิงซาวก่อนนี่ อาตมาจ๋ำได้อยู่ อาตมาเป๋นเณรใหม่ 2537 อาตมาบวช อาตมาบวชป๋ายปี๋ 36 เนาะ อาตมาบวชเมื่อวันตี้ 15 พฤศจิกายน 2536 อาตมาบวชต๋อนนั้นอายุ 25 แล้วมันคาบเกี่ยวกั๋น พอ 37 ขึ้นต้นปี๋ใหม่ เปิ้นนิมนต์อาตมาเตสน์ธรรม ตี้วัดเก่าต้าจ๊าง แต่สมัยนั้นมันเปิ้นยังเป๋นวัดร้างวัดฮ้างอยู่ แต่บ่าเดี่ยวนี้เปิ้นเป๋นวัดสมบูรณ์แบบละ ท่านอาจ๋ารย์ธรรมชัย ท่านอาจ๋ารย์ธรรมชัย หรือว่าตุ๊ปี้นิกรเนี่ย เปิ้นเป๋นเจ้าอาวาสในปัจจุบันนี้ แต่ก่อนมันเป๋นวัดร้างวัดฮ้าง เปิ้นมีก๋านเข้ากรรม เข้ารุกขมูล เปิ้นมีก๋านเข้ารุกขมูล เปิ้นนิมนต์อาตมาไปเตสน์ อาตมาก็เตสน์ถูกพ่องบ่ถูกพ่อง เตสน์กุมารบาล อย่างว่านะ ออกลงธรรมาสน์แล้วปู่จ๋ารย์ด่าหัวสุดหนตาง ปู่จ๋ารย์ด่ามาจ๋นเถิงวัดสันเหมือง ว่าปู่จ๋ารย์ด่าหัว เตสน์ธรรมบ่ดีแล้วฮับนิมนต์ อาตมาเลยหลับ อาตมากักตั๋วอาตมา 3 ปี๋ก่อน เอาจ๋นได้ก่อ อาตมาเจียนจะออกงาน เออ อาตมาเลยจ๋ำได้ สมัยนั้นเปิ้นใส่ปัจจัยเต้าใด เปิ้นใส่ปัจจัย 690 หู ศรัทธาญาติโยม คนใดก็ว่าขนาดแฮกนะ ได้ 600 ป๋าย ได้แต๊ได้ว่า มันอย่างว่านั้นเน่อ สมัยนั้นมีแบงค์ 10 โล แบงค์ 10 กาเหรียญกานี่ก๋องเต๋มตักอะ เปิ้นเอาเป๋นก๋านตอดตักเนาะ เต๋มตักอะ ตวงปอบ่ได้อะ 690 700 ยังว่าย่อมไปอยู่ 700 ย่อมไปอยู่ 10 บาท เขาก็ว่าได้แต๊ได้ว่า เนี่ย ญาติโยมมาเถิงวันพูก ซื้อจิ๊นปะ ก้าญาติโยมไปตวย ซื้อจิ๊นปะ ซื้อจิ๊นปะ เนาะ ศรัทธาญาติโยมว่า มันคือมันหนักนะ สตางค์เมื่อประมาณ 20 กว่าปี๋ หรือว่า 30 ปี๋หื้อหลังเนี่ย ญาติโยมว่า ซื้อลาบเหีย 100 อะ ศรัทธาญาติโยม ซื้อจิ๊นเหีย 100 ปุ๊ดโธ่โธ่โธ่ ศรัทธาญาติโยมว่า กิ๋นกำฮู้ขี้โคลนวะ ซื้อจิ๊นเหีย 100 เอาลาบหื้อศรัทธานะ เอาลาบหื้อศรัทธา ศรัทธาขอลูก ขอตังค์ 100 ขอตังค์ 100 เนี่ย ขอตังค์ 100 ซื้อจิ๊นลาบ อันนี้อู้เถิงขี้เก่านะ ขี้เก่านะ อาตมาเป๋นเณรใหม่ๆ เลย 2537 เนี่ย อ่ะ ศรัทธาญาติโยม อันนี้อู้ศรัทธาญาติโยมเนี่ย ลวดไปอย่างเงี้ย เปื้อว่าบ่หื้อมันตึก บ่หื้อมันตึก ก็บ่อั้นกำอู้มันจะหมด อ่ะ ก็เหลือเวลาแถม 12 นาที เฮาก็อู้กั๋นไปก่อน กำเดียวช่วงตี้สอง เฮาก็มาวางสายหื้อศรัทธาญาติโยมเนาะ ศรัทธาญาติโยม ในบ่าเดี่ยวนี้ สถานก๋ารณ์มันบ่เป๋นตี้อภิรมย์จมจื้น บ่เป๋นตี้อภิรมย์หัวใจ๋ของศรัทธาเฮา ก็คือโรคโควิด มาแต่ละระลอก ยิ่งระลอกสามเนี่ย ศรัทธาญาติโยม โอ้ ระลอกสามนี้เอาจริงๆ ระลอกนึ่ง ระลอกสองนี่เป๋นก๋านขู่ ระลอกนึ่ง ระลอกสองนี่เป๋นก๋านขู่ ว่ามึงอย่าได้ สุมาเน่อ มึงอย่าได้เผลอนะ ถ้ามึงเผลอเมื่อใด ระลอกสามกูได้เข้ามาแล้ว ระวังหื้อดี เนี่ย ระลอกนึ่ง ระลอกสองบ่มีปัญหา เพราะว่าเปิ้นเป๋นตี้อื่น บ่เกิดขึ้นกับหมู่บ้านเฮา บ่เกิดขึ้นกับในต๋ำบลต่างๆ บ่เกิดขึ้นในหมู่บ้านของใผของมัน แต่พอมาระลอกนี้ เป๋นระลอกตี้สาม เอาเลี้ยว ศรัทธาญาติโยม พอมาเถิงระลอกตี้สามนี้ เอาเลี้ยว เล่นลงไปเป๋นหมู่บ้าน เล่นลงไปเป๋นโล่ง เป๋นโล่ง บ้านไหนก็เป๋นมี บ้านไหนก็เป๋นมี เอาเลี้ยว ไปตี้ไหนก็ต้องพกแมส พกหน้ากาก ใส่อยู่ตลอดเวลาเนี่ย อาตมาว่านะ อาตมาก็อึดอัดนั่นนะ ได้จักกางไปเตื้อ ไปเตื้อ บ่จักกางก็บ่ได้ เฮาฟังตั๋วเก่ามันบ่โผดอะ มันโออา โออา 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 เออ แล้วเฮาจะเอาออกก็บ่ได้ กะเดียว ผู้หลักผู้ใหญ่เปิ้นจะว่าหื้อเฮาบ่ทำต๋ามกฎนั้น เดี๋ยวเฮาก็บ่ได้มาจัดแถมละ หรือบางทีเจ้าหน้าตี้เปิ้นอาจจะซุ่มมา หมอเปิ้นอาจจะซุ่มมา เวลาหันเฮาบ่ใส่ เพราะบ่าเดี่ยวมันออกไลฟ์สดนี่ กะเดียวเปิ้นหันว่าเฮาบ่ใส่ กะเดียวเปิ้นจะแชร์ละ อ๋อ สามเณรรักองค์นึ่งไม่ใส่หน้ากาก ไม่ใส่แมส กะเดียวจะโดนเมื่อแลงนี่น่ะ กำเดียวเต้านั้น กะเดียวเขาเอาไปแชร์ละ ศรัทธาญาติโยมว่า ฉะนั้นอาตมาก็อึดอัดใจ๋ แต่ก็บ่จ้างจะเยียะใด เอาเปิ้นหื้อมาตรก๋าน เปิ้นหื้อคุมเข้ม เฮาก็จ๋ำเป๋นต้องเข้มอะ ขัดขืนก็บ่ได้ ขอถามหน่อยนะ ตอนนอนใส่บ่ นอนนั้นเป๋นเรื่องเฮาแล้วลูก อันนอนนั้นเป๋นเรื่องเฮาแล้ว เฮาบ่ได้ไปไหนแล้วหรอ เฮานอนผึ่งไว้ละ เฮาบ่ใส่ละ เฮานอนผึ่งละ เฮาหยังสักอย่างละ นอนผึ่งละ อันนั้นเป๋นเรื่องเฮาละนะ ตามบ่ได้นะ เออ อันนั้นเฮานอนผึ่งแล้ว เฮาบ่เป๋นหยังละ แต่เฮาไปตี้ไหนเนี่ย เฮาก็จ๋ำเป๋นเตี้ย เออ ญาติโยมมาตานขันข้าว ก็จ๋ำเป๋นต้องใส่ จะไปไหนก็จ๋ำเป๋นต้องใส่ พ่องว่า โอ้ย แต่เยียะใหญ่ เวลาเฮาบ่ใส่ก็เป๋นตี้นินทา ฮะ มันบ่ฮู้บ้านฮู้เมืองหยังเหรอ น่า ศรัทธาญาติโยมว่า เออ ป้อมฮู้บ้านฮู้เมือง ใผป้อมบอกหื้อมันพ่อง เนี่ย ใผป้อมบ่บอกหื้อเปิ้น ยังว่าได้นะ มันเข้าใส่เฮาแหมต่างหาก ใผป้อมบอกหื้อมันพ่อง มันยังป้อมฮู้มา บ่ฮู้บ่ยิน ศรัทธาญาติโยมว่า ฉะนั้น ศรัทธาญาติโยม บ่าเดี่ยวนี้เฮาก็ปากั๋นอยู่ก๋ำตึงหมด อยู่ก๋ำเหมือนกั๋นนะ ศรัทธาญาติโยม บ่ใจ้ว่าอาตมาอยู่ก๋ำ หรือศรัทธาเนี่ย ศรัทธาเฮาก็อยู่ก๋ำ บ่าเดี่ยวนี้เฮาอยู่ก๋ำกั๋นหมด ต้องใส่แมส ต้องบ่ออกจากบ้านเนี่ย เฮาก๋ำตั๋วเฮา เปิ้นฮ้องว่าอยู่ก๋ำ ถ้าเป๋นแม่ญิงเกิดลูก เปิ้นฮ้องว่าอยู่เดือน อันนี้เฮาอยู่ก๋ำกั๋น บ่ฮู้ว่าจะอยู่กี่เดือน เฮาก็บ่ฮู้ละ อยู่ก๋ำกั๋นเนี่ย ไปไหนต้องล้างมือ ต้องล้างมือด้วยเจล ล้างมือด้วยสบู่ จะไปไหนต้องใส่แมส ใส่หยัง กุมหน้ากุมต๋า ล็อกกั๋น อย่างเฮาเดี๋ยวนี้ล็อก เจเจก็ล็อกเฮา เฮาก็ล็อกเจเจ แต่เจเจล็อกเฮานี่เฮาบ่หัน แต่ถ้าเฮาล็อกเจเจนี่เจเจมันหัน เล่นศรัทธา ไอ้เนี่ย ศรัทธาญาติโยมว่า ฉะนั้นศรัทธาญาติโยม ฮักษาเนื้อฮักษาตั๋ว สุขภาพใผสุขภาพมัน ถ้าเป๋นไปได้ อาตมาอยากจะขอแนะนำศรัทธาญาติโยมว่า ต๋อนก๋างคืน อาตมาอยากจะขอแฮงจากญาติโยม อธิษฐานจิต นั่งสมาธิกั๋น คืนละน้อย คืนละน้อยก็ยังดี ก่อนตี้เดือนจะแฮมเนาะ ในช่วงตี้เดือนแจ้งเนี่ยนะ เดือนหงายเนี่ย อาตมาว่าจะทำขอแฮงศรัทธาญาติโยมเฮานั่งสมาธิไหว้พระสวดมนต์เหียกำ ยังบ่ได้ก็ขอได้อะระหังสัมมา ได้นะโมก็ยังดี เปื้อเฮาจะขจัดโรคฮ้าย ถ้าเฮาเมาเฉยๆ อย่างอี้นะ สะพ่องก็เมากั๋ว สะพ่องก็เฉยๆ เฮาบ่มีหยังอะ มันก็จะบ่ไปง่ายๆ ถ้าเฮาฮ่วมมือฮ่วมใจ๋กั๋นไหว้พระแต่ละคืนแต่ละคืนเนี่ย อาตมาว่า โรคฮ้ายต่างๆ เนี่ย มันก็คงจะหนีจากเฮาไป เนาะ ยังบ่ได้ก็ขอไหว้อะระหังสัมมา ได้นะโม สวดพุทธคุณได้ซ้ำดี อันนี้อาตมาแจ้งหื้อญาติโยมบ่ได้เน่อ อันนี้ถ้าญาติโยมทำได้ อาตมาก็ยกมือสาธุการ แต่อาตมาว่ามันคงบ่เหนือบ่ากว่าแฮงของญาติโยมนะ ขอเพียงว่าได้ไหว้พระแต่ละคืนแต่ละคืน เฮาจ้วยกั๋นไหว้พระ จ้วยกั๋นนั่งสมาธิ ส่งกระแสจิต เฮาเป๋นอันนึ่งอันเดียวกั๋น เปื้อเฮาจะขจัดโรคฮ้ายต่างๆ ถ้าบ่อั้นมันบ่หนีนะ ศรัทธาญาติโยม บ่อั้นมันกะเดี่ยวก็ปิ๊กมาละ กะเดี่ยวก็ปิ๊กมาละ เฮาจะหาตี้เปิ้งจากไหน เอาตี้เปิ้งจากของเฮาเนี่ย ตนเป๋นตี้พึ่งแห่งตน ตนแลเป๋นตี้พึ่งแห่งตน บ่มีใผละ อย่าไปหาเตวดาเหยจ้วยหน่อย เออ เตวดาเหย เนี่ย ก็บ่มีใผจ้วย มันเป๋นโรคมาอย่างอี้ ฉะนั้นสิ่งนึ่งตี้เฮาจะทำก็คือ นั่งสมาธิกรรมฐาน แผ่เมตต๋า เปื้อขับไล่มา เอาอย่างอี้ดีกว่าบ่ ก็เดี๋ยวอาตมาจะเปิดสายและจะลองฟังเสียงจากศรัทธาญาติโยมเนาะ เอ้า อาตมาหมดเวลา อาตมาช่วงแรก ขอลาคลื่นป้ออุดมก่อนเน่อ ขอหื้อป้ออุดมอยู่ดีมีสุข ทั้งครอบครัวอยู่ดีมีสุขเหมือนกั๋นจุ๊ผู้จุ๊คน กั๋นเดี๋ยวปะกั๋นช่วงตี้สอง สถานีอื่นๆ ยังอยู่ แต่ลาคลื่นลุงอุดมคลื่นเดียว เจริญปอน